করি দিলাইছে, বুঝলাম না। হুদা বিউটির ফাউন্ডেশন থাকি ওটা বেস্ট মনে হয়। আবার না দেখলে বুড়া হয়ে গেল অনেক। বরিশালি আমরা, দেশি আমরা। লতা। High my sweet viewers, আসসালামু আলাইকুম, welcome back to my channel. কিতা খবর, সকল আছইন নি বালা? আমি আলহামদুলিল্লাহ বালা আছি। সকাল সকাল আপনারারে খুব সুন্দর একটা ভিউজ দিলাম। আমার কুমড়ার ক্ষেত। অনেকে আমার কুমড়ার ক্ষেত দেখছইন না, অনো অইলো গি আমার কুমড়ার ক্ষেত। আর কুমড়া দেখাই আপনারারে আমি। ও একটা কুমড়া, ও একটা কুমড়া, ও ইবাদি সিফাত আছে, আমি দেখাইমু বা। আরো আছে, অনো কইয়াইন আছে, হেরে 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 দি একটা ধরছে। সিফায় সিফায় আছে, আমরা কিন্তু তুকাইলে আরো পাইমু। বাক্কা বড় হয়ে গেছে, কিন্তু আমি দেখছিও না, আলিশার আব্বা না দেখলে এগু বুড়া হয়ে গেল অনে। অনো, বাক্কা বড় হয়ে গেছে। বিসমিল্লাহির রহমানির রহিম। কিতা কাটিলা? কুমড়া। মাশাআল্লাহ, বাক্কা বড়। আরো একটা কুমড়া অলরেডি আমি খাইলাইছি, তো ওটা হইছে গিয়া 2 নাম্বার। আমরার বাজার আইছে সাপ্তাহিক বাজার গিয়া, চিতল মাছ আর চিকেন আছে, মনে হয় না চিকেন শেষ হয়ে গেছে। আর অইলো গিয়া স্পেশাল আম। দুপুরে খাওয়া দাওয়া করিলিছি, এখন আম কাটিবা আলিশার আব্বুয়ে। আমার একটা জিনিস অত খারাপ লাগে, আমি জানি না, ও প্রতিবার উনানে ফ্রুট কাটতে সময় আমার একটু আলসেমি করি, আর সব কাম দুনিয়ার করি দিতাম পারমু, কিন্তু ফ্রুট কাটার ব্যাপারে একটু আলসে। তো আলিশার আব্বুয়ে তাইন এনজয় করইন, তাইনরে খাওয়াও লাগে না, তাইন খাওয়ার পরে ফ্রুট কাটার একটা তানর একটা অভ্যাস, আর তাইন কাটিলে এক পিস খাইলায়, নাইলে আসলে দেখা যায় অনেক সময় খাওয়াও হয় না। মাশাআল্লাহ, যে সেন্ট বারাইছে, কাটতেও না। লাগের বাংলাদেশো গাছ থাকি পাড়িয়া আনিয়া যেলা খাইতে সময় একটা গন্ধ করে, ওলা সেন্ট। ওরা একটা সেন্ট করে। আলিশারে তাইর খালামণির ঘরো রাখিয়া আমরা, আর আমরা পয়লাউ যাইমু অইলো গিয়া ইন্ডিয়ান শাড়ির ঘরো। অইলো গিয়া আরো গ্রোসারি শপিং অইবো, মানে ইন্ডিয়ান মশলাপাতি ওটা আর কি, মাছ উছর বাজার করা অইবো। 5টা পর্যন্ত খোলা থাকে, আর এখন বাজে অইলো গিয়া 3টা। আমরা দুপুরের খাওয়া দাওয়া করিও বারাই গেছি। সামনে অইলো গিয়া শাড়ির ঘর। শাড়ি ঘরো আইয়া মাত্র ঢুকলাম, আর এখানো জাস্ট শাড়ি নায়, ড্রেস, ছোট বড় সকলর কালেকশনগুলা আছে সুন্দর সুন্দর। তো আমরা যে এরিয়াত থাকি, এখানোর মাঝে, স্পেশালি ও টাউনর মাঝেও আরও অনেক শপাইন আছে কি ইন্ডিয়ান, বাট শাড়ি পাওয়া যায় না। শহর রোড বা আলম রোড ও সাইডে দিয়েও পাওয়া যায় না। আমার ঈদর সময় আমি বাক্কা ঘুরাঘুরি করছিলাম, বাট শাড়ি পাইছিলাম না। আর ও দোকান, ও একটা দোকানও আছে, মোটামুটি আমরার চলার মতো কিছু শাড়ি কালেকশনও পাওয়া যায়। আর ড্রেস আইনতর কালেকশনগুলা আপনারারে দেখাইরাম, অত সুন্দর। আমি পুরাটা দোকানর একটা হালকা ভিউজ আপনারারে দেখাইরাম কিলান তারা সবটা কালেকশন। আসলে তো অত ডিটেলসে দেখানি যাইতো নায়, আর আমার যেহেতু আতো কম সময়, আমি হুট হুট মানে চটপট আমার যে গিফটর লাগি একটা শাড়ি কিনা অইবো, আরও কিছু টুকটাক দেখি, যদি চয়েস লাগে, ভালা লাগলে কিনমু। সুন্দর সুন্দর শাড়ির কালেকশন আছে। আর ঈদর সময় ও শপ থাকি আমি আইয়া কিনছিলাম, আর এই সময় আমার ফোনটা ঠিক আছিল না, ও লাস্ট ব্লগও রেকর্ড করার পরে ফোন নষ্ট হয়ে গেছিল, তো আপনারার লগে তো আর শেয়ার করতে পারলাম না। আমার লাগি, আলিশার লাগি ও শপ থাকি কিনছিলাম। তো সুন্দর আছে শপটা মোটামুটি, আলহামদুলিল্লাহ। এখানে ভালা লাগে। ই শপো আইলে আমি সবসময় কিনা হয়, যেহেতু রেগুলার কাস্টমার, আর regular customer regular কোনো শপ থাকি কিনলে আলাদাও একটা ভালা লাগে। যে কোনো জিনিসও কিনতে একটা তৃপ্তি, দেখতেও বা চিন পরিচিত হয়ে যায়, সবটা মিলাইয়া ভালা লাগে। ওখানো তারা কিছু ড্রেস দিছইন সেলো, আগে এগুলা আরও বা হাই আছিল দাম, এগুলো এখন 53 করি দিলাইছইন। সুন্দর আছে মোটামুটি, তা বাক্কা আগেরও, বাট ভালাও লাগে, সুন্দর, একটা গুড প্রাইস দিছইন তারা। 53 করি। আর ইনো সুন্দর সুন্দর পার্টি ড্রেস আইন আছে, স্পেশালি ওখানো অইলো গিয়া মা ফুড়ির এক জাত চাইলে আপনে নিতা পারবা। আমার আলিশা একটু ছোটো রইছইন, তানরে এখন বেশি একটা সুন্দর লাগে না ইন্ডিয়ান ড্রেসে। তাই কমফোর্টেবল ফিল করে না, ইতা বেশি গর্জিয়াস থাকে না নি বা একটু অন্যরকম থাকে, তো তাইরে অত বেশি সুন্দরও লাগে না। কই যে আমরা বড় অইলে মা ফুড়ি এক জাতর সবসময় ফিনমু, সুন্দর লাগে, অত ভালা লাগে একলগে ম্যাচিং করিয়া যে ফিন্দইন। তো ইনশাআল্লাহ ফিউচারে আমরা করমু। আর যে সুন্দর সুন্দর দেখতা পাররা ইতা পার্টি ড্রেস, আমি কিন্তু এখনো পর্যন্ত অনেক সময় যে সময় আমার ড্রেস কিনা লাগবো পার্টিত বা আমার চয়েসফুল কুনু একটা ড্রেস চয়েস অইছে অন থাকি, আমি কিনি অন থাকি। তো আমরা মোটামুটি আপনারারে পুরা একটা ভিউজ দেখাইলাম শপর ভিতরর। এখন লাগা নেক্সট ডোরও আর কি, তারা ওখানো হিজাব আছে, জুতা আছে, জুয়েলারি আছে। তো ইনো আওয়ার পরে একটা মজার ঘটনা ঘটছে। একজন আফা আমরার ভ্লগ দেখইন, তো আমারে মাতাইছইন, আমার যে খুশি লাগছে। আসলে আমার মাস্ক পিন্দা থাকে বাইরে গেলে সব সময়, আমি জানি না আফায় ফার্স্ট টাইমে হয়তো বা আমারে চিনলা কিলা। আর অইছে গিয়া জিবরানরে দেখিয়া তো মাস্ট বি হয়তো বা চিনবা, আর রেগুলার আমরার ভ্লগ দেখইন, আমরারে মাতাইছইন। ধন্যবাদ আফারে, আমি অনেক বেশি খুশি অইছি। আসলে জাস্ট যে চিন পরিচিত অইলে মানষে মানষর লগে মাতানি অয়, আর আমি ভ্লগর মাধ্যমে আমারে যে একজন আফায় চিনছইন বা মাতছইন আমার লগে, আমার খুব বেশি খুশি লাগছে। ইন্ডিয়ান শপিং, সব মানে ইখানো জুয়েলারি কিছু কিনছি, আর অইছে গিয়া হিজাব কিনছি, কিনিয়া পরে এখন আমরা অন্য কান্দাত একটা গ্রোসারি শপ আছে, অনো যাইমু। তো ই শপও আমি মোটামুটি ওখান থাকি জুয়েলারি উয়েলারি কিনি, ভালা লাগে কান্দার কাছে থাকি শপিং করতে। এখন আমরা আইছি এইখানো শপিং করাত লাগলে লাগে কি বাংলাদেশো আছি, সবতা আছে এইখানো। Half kilo. भाई साहब, हाफ किलो दे दो। ফান বালা ফাইন। না, দেখো, হকল জাতর জর্দা আছে। মোমো জর্দা একটা নিও, এক প্যাকেট। দাম কত? মজা হয়েছে। কই? বড় আছে। খালি কই বিরান? হ্যাঁ। কয়টা? সরপুঁটি। শুটকি, ও ড্রাই শুটকি। কোনো ড্রাই শুটকি আছে? কোনটা ভালো হইব? তো খাসকি শুটকি। ইসা শুটকিও আছে। একটু বড় বড় সাইজর। 99। ওগু ঠিক আছে, লটিয়া শুটকি লইতায় নি? বুনা খাইবার লাগি। আমি আসলে হুটকি অত বেশি ধারণা থাকে না, কিতা মজা, কিতা। কেমন আছে? ছোট একটা চুন লইতাম। আছে হকল জাতর গুড়া, খাসকি মাছের ভর্তা, ও, খাসকি মাছের ভর্তা আছে, আর রুই মাছের ভর্তা, লটিয়া মাছের ভর্তা, সবতা কি মিক্স করা থাকে খালি মনে হয়। একদিন খাইছিলাম ওটা একটা, মনো নাই, বহুত আগে। মনে আছে আচার উচার, ছোট ছোট মিক্স চাটনি, আনু ম্যাঙ্গো বার। আমরা এসে এখন সবজি সাইডে দিই। অনো ঝিঙ্গা 699 করে কিলো। ইটা কিতা? ইটা হচ্ছে গিয়া জালি কুমড়া। 599 কিলো। ইটা কিতা? কয়ফল, কয়ফল, কাঁচা কয়ফল। এটা কি কদু? ও, লোক বড়ই আছে। এ বড়ই। রাখো, রাখো। তুমি আপল। এই না, আপল দিছে বড়ই। মুখে। আজকে লইতে হবে মুখে। কোকোনাট, বরিশালি আমড়া। বরিশালি আমড়া, দেশি আমড়া। লতা। কদু, মিষ্টি কুমড়া, লতা, তো মুড়া মুখি। আচ্ছা, আপু মুখি লইরা। মুখি, কত? দেখো কিরা, বাংলাদেশি কিরা। ওকে। দেশি নি, মুখি। দেশি। হাছা অইলো। তেতই। তেতই দেখে মনে অইছে, তেতই লাগবো। চটপটি ইউজ হবার লাগি। কাঁচা মরিচ। রুজুটের পাতা সবসময় পাওয়া যায় না ভাই? সবসময় না, বিকালে। সব সময়। ও, ঠিক আছে। হবো। হবো না? ওটাও ঠিক আছে, যদি ওটা কাঁচা লাগে। ওটা লই যাই। ওটা মনে হয় 10 লেবু। ওটা মুর্তাদেলা। সাইজ। লং নাই, লংর ছোট প্যাকেট নাই নি, তো বেশি বিগ। লাকড়ি কোনটা লইতে হবে? লাকড়ি লং ও শেষ অই গেছে, অনু লাকড়ি। ইটা নাই, এলাচি ওটা নাই। লাগতো নাই, ওই ওটা। ওটা আর ওটা। ছোট প্যাকেট নাই। অত চিন্তা করলাম, ছোট নাই নি, বেশি বড়। ইসা, ছোট ছোট মাঝে। ওখান থেকে। এমনি তরকারি উরকারি যেগুলা প্যাকিং করা থাকে মাছ বাদে, তারা নিয়া দিলে তারা। 3, 4, 5, 6। 3, 4, 5, 6। এখন আমরা ক্যাশো আছি। আর আমরা এখন মরিসনও যাইরাম, এটা আমরা টাউনের মরিসন না, এটা চলো পড়ছে। তো মাঝে মাঝে আওয়া পড়ে ওখানো, নাইলে তো বেশিরভাগ আমরা ওই মরিসনও আওয়া। বাট এই মরিসন আমি বেশি একটা আইছি না, ওই লাগাইয়া। চলে হয়ে গেছে। জিব্রান, আমরা এখন মাছ খাইতে আইছি। তো এটাই না। কি জাত মাছ? মজা আছে, মজা আছে। তা ইলিশ মাছও লাগান না। টেঙ্গা না। মনে হয়েছে গিয়া সালমা মাছ পিস পিস করা আছে। সব মাছ তো খায়নি। ওই পিস হিসাবে বেচে না? পিস হিসাবে বেচে। যখন ইচ্ছা নিতে পারবা। আমরা এখন কলার সাইডে দিয়ে আছি, কলা নিমু। ঠিক আছে। সালাম, সালাম। বাচ্চাও আছে, বেশি অন্য লাগি আর কি, বালা কোনটা হইব। ও দেখউক্কা, অনো আছে হইলে গিয়া মরিসনও পাইবা। আগে নর্মালি ইটা 10 পাউন্ড থাকে, 5 পাউন্ডে দিছে। সুপার স্টে মেবেলিনর যেটা যে বালা, আমার কাছে হুদা বিউটির ফাউন্ডেশন থাকি ওটা বেস্ট মনে হয়। আমি ইউজ করি, আমার স্কিনর লাগি আর কি খুব বেশি বালা হয়। তো আপনারা মরিসনও খুঁজ করিয়া দেখবা, 5 পাউন্ডে পাইবা। 30 ঘন্টা দিছে, আগে আছিল 24 আওয়ার্সর। এখন তারা ইটারে আরো বালা কোয়ালিটি করছে। ইভেন মাস্ক পিন্দিলেও কি মাস্কও লাগতো না, মাস্ক প্রুফ। তো আমার শেড হইছে গিয়া লাইট বেজ 5 ওটা। আমি একটা নিমুগি, অত কম দামে পাইছি। সুপার স্টে মেবেলিনের ফাউন্ডেশন আর হইছে গিয়া ফিটমি ফাউন্ডেশনের মাঝেও সেল আছে। নর্মালি ই প্রাইসে নাই, half price maybe দিছে তারা। তো আপনারা অবশ্যই খুঁজ করিয়া দেখবা। তো শপিং ওপিং করিয়া শেষ এখন মরিসনর। আর কালকে আমরার ঘরো কুটুম আইরা, আপনারারে অবশ্যই নেক্সট ভ্লগো দেখাইমু কে আইরা। তো আমি বাসাত গিয়া আমার কাম কাজ আটাইতে অইবো। ইভেন আমার সকালে অইছে গিয়া 9টা 15ত ডক্টরর অ্যাপয়েন্টমেন্ট আছে হসপিটাল। তো আশা করি কালকের ভ্লগ অবশ্যই সবটা ডিটেলসে শেয়ার করমু। সকল ভালা থাকবা, কথা অইবো next vlog. Thank you অত সময় লগে থাকার লাগি। আল্লাহ হাফিজ।